피노키오의 맛있는 치즈! 여기는 피노키오가 살고 있는 집이에요. 쓱쓱쓱쓱쓱쓱쓱쓱 내 치즈! 피노키오 놀자! 프랭키다! 피노키오! 어떡하지? 이 시간에 프랭키가 웬일이지? 피노키오! 어떡해! 아니, 피노키오가 왜 저러는 걸까요? 아, 치즈를 숨기려고 했네요. 안녕, 피노키오! 웬일이야, 프랭키? 짜잔! 멋지지? 멋지다! 그치? 저기, 우리 나가서 놀까? 아니야! 그럼! 간식 없어? 프랭키가 그냥 놀러 온 게 아니라 또 간식을 얻어 먹으려 온 거군요. 잠깐만 기다려봐. 이럴 줄 알았어. 역시 내 치즈를 뺏어 먹으려고 온 거야. 고마워! 안녕! 국왕, 언제 왔어? 방금! 방금?! 방금 왔으면 치즈를 혹시 못 봤을지도 몰라… 국왕, 혹시… 아휴, 봤구나 플랜키와 친구들 간식 먹어 아휴, 왜? 아, 어서 먹으라고 잘 먹을게 향이 좀 아휴, 비가 빌어, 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 빌어 만들기 힘들어도 얼마나 맛있는지 만들어? 피노키오 치즈 만들 줄 알아? 그럼! 내가 키운 양자재로 직접 만든 거야 우와! 진짜? 괜찮나? 저기, 너무 맛있어서 그러는데 조금만 더 먹으면 안 될까? 안 될까? 응? 그래, 먹어 친구들의 칭찬에 기분이 좋아진 피노키오가 더 먹으라고 했어요 이제 치즈도 없어? 이젠 없어! 어? 아, 그래? 그럼 할 수 없지 뭐 지금 할까? 응 그럴래? 아쉽다 다음에 또 놀러와 정말? 피노키오, 그럼 갈게 안녕 그냥 없다고 해도 됐을 걸 그랬나 봐 베이 다 꺼내가지고 내 치즈가 하지만 내 사랑스런 치즈들 잘 먹었다 아니, 그런데 너무 많이 먹어서 미안하다 치즈도 또 이만큼이나 주고 미안하다 아, 맞다 좋은 생각이 났어 응 어? 어? 내 치즈! 어? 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 안돼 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 치즈야, 가지마! 어? 당분간 이 정도로 아껴 먹어야겠어 어? 피노키오! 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 또 왜? 이젠 정말 없다고 짜잔 피노키오가 준 치즈로 만든 피자야 우리가 만들었어 이건 진짜 그렇다 우리 농장에서 키운 야채도 듬뿍 나왔어 맛있겠지? 냄새도 좋다 진짜 맛있겠다 피노키오는 친구들에게 치즈를 나눠줘서 다행이라고 생각했어요 피노키오는 친구들에게 치즈를 나눠줘서 다행이라고 생각했어요 도전하러 오세요 또 왜? 이게 다들 좋죠